އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ހަމަ ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެ އަތޮޅެއްގެ ހަތް ރަށަކަށް މި ފައްޓަވާފާ ދަތުރުފުޅުގެ ތެރެއިން ޅަވިޔަނި އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހަތަރު ރަށަށް އެމަނިކުފާނު ކުރެއްވި ދަތުރުފުޅު ނިންމާލުމަށްފަހު، މާލެ އަތޮޅުގެ ތިން ރަށަށް މި ފައްޓަވާފާ ދަތުރުފުޅުގެ ކަވަރޭޖް. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ވަޑައިގަތުމަށް މި ހަމަޖެހިފަނީ ކާފު ކާށިދޫއާ ދިއްފުށި އަދި ތުލުސްދޫއަށް. މީގެ ތެރެއިން މި ވަގުތު އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ކާފު ކާށިދޫއަށް ވަޑައިގަތުން. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ކާށިދޫއަށް ވަޑައިގަތުމާއެކީގަ އަޅުމެން ހަމަ އެ މަންޒަރުތަކާ އަދި ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމާ ތަރައްޤީގެ ބައެއް މުހިންމު މަޝްރޫޢުތައް ފެށުން އެ ރަށުން ވަފާ މެދުވެރިކޮށް ގެނެސްދޭނަން. ރައީސްގެ މި ދަތުރުފުޅަކީ ހަމަ ރައްޔިތުންގެ ގާތަށް ގޮސް ރައްޔިތުންގެ ހާލަތު ބެއްލެވުމާ އަދި ހަމަ ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާ ރަށްރަށަށް މި ބޭނުންވާ ކަންތައްތަކާ ގުޅޭގޮތުން އޮޅުންފިލުވުމަށްޓަކާ އެމަނިކުފާނު ފައްޓަވާފާ ދަތުރުފުޅުގެ ތެރެއިން މި ކުރައްވާ ދަތުރު. ރައީސުލްޖުމްހޫރިއްޔާ ކާށިދޫއަށް މި ވަޑައިގަންނަވަނީ ސީޕްލޭންގެ އެމަނިކުފާނު ދަތުރުކުރައްވާ ސީޕްލޭން މިހާރު ދަނީ ރަށުގެ ބަނދަރާ ވަންނަމުން. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ ރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. ކާށިދޫއަށް ބަލާލާއިރުގަވެސް އެ ރަށުން ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަވާކަން ފާހަގަކޮށްލެވޭ. ރަށުގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް ޖަމާވެފަވާއިރު، ރައީސްގެ މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާއާއެކު އެކީގަ ހަމަ ކެބިނެޓްގެ ވަޒީރުންނާ އަދި ހަމަ އޭގެ އިތުރަށް ކުންފުނިތަކުގެ އެމްޑީން ވެސް އެބަ ބައިވެރިވަޑައިގަންނަވާ. ކާށިދޫއަށް ބަލާލާއިރުގަ ކާށިދޫގަ ވެސް ހަމަ ތަރައްޤީގެ މުހިންމު ގިނަ މަޝްރޫޢުތަކެއް ފެއްޓެވުމަށް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަނީ ހަމަޖެހިފަ. އަދި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާއިރު ރަށުގެ ތަރައްޤީއަށް ހަމަ މުހިންމު ކަންތައްތަކެއް އެމަނިކުފާނު ހިއްސާކުރައްވާނެކަން ހަމަ ފާހަގަކޮށްލަން. ރައީސްގެ މި ދަތުރުފުޅުގެ ބޭނުމަކަށް ވެގެން މިދަނީ ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ރަށްރަށުގެ މި ތަރައްޤީއަށާ އަދި ހަމަ ރައްޔިތުން ބޭނުންވާ ކަންކަން ކުރިއަށް ގެންދެވުމުގަ ރައްޔިތުންގެ ފުރިހަމަ ހިޔާލާ މަޝްވަރާއާ އެކު އެ މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުން. މީގެ ކުރިން އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިފައި ވަރަށް ގިނަ މަސައްކަތްތައް ފަށާފަ އަލުން ޕްރޮޖެކްޓްތަކަށް ބަދަލު ގެންނަން ޖެހުމާ އަދި ހަމަ ރައްޔިތުންގެ ހިޔާލު އެއްވެސް ވަރަކަށް ހަމަ އެހުމެއް ނެތި ކުރިއަށް ގެންދިޔުމުގެ ސަބަބުން ހަމަ އެކަމުގެ ނުތަނަވަސްކަން ރައްޔިތުންގެ މެދުގަ އުފެދުން މިފަދަ ވަރަށް ގިނަ ހާލަތްތައް އަޅުމެންނަށް މީގެ ކުރީގަވެސް ވަނީ ފެށިގެން ގޮއްސަ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ލިބޭ އެންމެ މުހިންމު ހަމަ ފައިދާއަކީ މި ފާހަގަކުރި ގޮތަށް ރަށްރަށުގެ ކަންކަން ރާވާ ހިންގުމުގަ ރަށްރަށަށް މި ގެންނަން ޖެހޭ ތަރައްޤީތައް ގެނައުމުގަ ރައްޔިތުން މި އެދޭ ގޮތް އޮޅުންފިލުއްވާ އެ ގޮތަކަށް އެ ކަންކަން ހަމަޖެއްސެވުމަށް މަސައްކަތް ކުރުން. އެގޮތުން ރައްޔިތުން ހުށަހަޅާ ހިޔާލާ އެކު އެކީގަ ކަމުގެ ޓެކްނިކަލް ފަރާތްތަކާ މަޝްވަރާ ކޮށްގެން އެފަދަ މަސައްކަތްތައް ރޭވުން. ރައީސްގެ މި ދަތުރުފުޅުގަ އެބަ ބައިވެރިވަޑައިގަންނަވާ އުމްރާނީ ތަރައްޤީއާ ބެހޭ ވަޒީރު އަދި ހަމަ އޭގެ އިތުރަށް ސިއްހީ ދާއިރާއާ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ މަސައްކަތްތަކާ ބެހޭ ވަޒީރުގެ އިތުރަށް އަދިވެސް މިނޫންވެސް ހަމަ މުހިންމު ދާއިރާތަކު ޚާއްޞަ ގޮތެއްގަ އަތޮޅުތަކުގަ ސީދާ އަތޮޅުތަކުގަ މި ކުރިއަށް ގެންދެވޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން މަސައްކަތްކުރާ އެކި އެކި ވުޒާރާތަކުގެ ހަމަ ވަޒީރުން ބައިވެރިވަޑައިގަންނަވާކަން ފާހަގަކުރެވޭ. މީގެ އިތުރަށް ސަރުކާރުގެ އެސްއޯއީތަކަށް ބަލާލާއިރުގަވެސް، ތަރައްޤީގެ މަސައްކަތްތަކުގަ މައިގަނޑު ގޮތެއްގަ މި ހަރަކާތްތެރިވާ އެސްއޯއީތަކުގެ ހަމަ އިސްވެރިން ބައިވެރިވަޑައިގަންނަވާކަން ފާހަގަކޮށްލަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ކާފު އަތޮޅުގެ ތިން ރަށަކަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ކުރިން އެމަނިކުފާނު މިއަދު ވަނީ، މިއަދު ހެނދުނު އެންމެ ފުރަތަމަ ވަނީ ނައިފަރުގަ ބައެއް މުހިންމު މަސައްކަތްތަކުގެ ފެށުން ފާހަގަކުރައްވާފަ. އެގޮތުން ނައިފަރަކީ ހަމަ އާބާދީ ބޮޑުވަމުން އަންނަ ރަށަކަށްވުމާ އަދި ހަމަ ބިމުގެ ދަތިކަން އިންތިހާއަށް އޮތް ރަށަކަށްވުމާ އެކީގަ އެ ރަށުގަ ބިން ހިއްކުމުގެ މަސައްކަތް، ބިން ހިއްކުމު ރަށަށް ބިން އިތުރުކުރުމަށްޓަކާ ފެށި މަޝްރޫޢުގެ މަސައްކަތް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދު ހެނދުނު މިވަނީ ފައްޓަވާފަ. އަދި ހަމަ އޭގެ އިތުރަށް ދަތުރުފުޅު ނިންމާލުމުގެ ކުރިން ނައިފަރުގެ ފުލުހުންގެ އެކަމަޑޭޝަން ބްލޮކްގެ މި އަމަލީ މަސައްކަތް ފެށުމަށް މި ބޭއްވި ރަސްމިއްޔާތުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޝަރަފްވެރިކޮށްދެއްވާފައި. މިހާ ހިސާބުން އަޅުމެން ހަމަ ވަފާޔަށް މި ހަވާލުކޮށްލަނީ ކާށިދޫއިން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމާ އަދި ހަމަ އެ ރަށުގަ މި ކުރިއަށް ގެންދާ ކަންތަކާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. އަދި އަޅުމެން ތިބޭފުޅުންނާ މިގަޑީގަ ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޅަވިޔަނި އަތޮޅަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ކާފު ކާށިދޫއަށް ވަޑައިގަތުމުން، މި ރަށުން ހަމަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރިއަށް ގެންދާ ހަރަކާތްތައް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ކާށިދޫގަވެސް ހަމަ މުހިއްމު މަޝްރޫޢުތަކެއްގެ ބިންގާ އެޅުމަށް ހަމަޖެހިފައިވާއިރު ހަމަ އެމަނިކުފާނު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ސީޕްލޭނުން ފައިބާ ވަޑައިގަތުމުން އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަ އެ މަންޒަރުތައް ގެނެސްދޭނަން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ވިދާޅުވުމަށްޓަކާ މި ސަރަޙައްދުގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ މިރަށުގެ ރައްޔިތުން ހަރަކާތްތެރިވަމުންދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ހަމަ ކުދިބޮޑު އެންމެން މިރަށުގެ ހަމަ ރައީސަށް މަރުޙަބާ ދިނުމަށްޓަކާ މި ސަރަޙައްދަށް ޖަމާވެފައިވާއިރު، ރައީސް ކާށިދޫއަށް ވަޑައިގަތީ މިއަދުގެ މި ފުރަތަމަ މަންޒިލް މި ނައިފަރުގަ ރޭގަ މަޑުކުރެއްވުމަށްފަހު ހެނދުނު އެރަށުގެ ވެސް ހަމަ މުހިއްމު ބައެއް މަޝްރޫޢުތައް ފައްޓަވާ ދެއްވާފައިވާއިރު، މި ރަށުގަ ވެސް ހަމަ މުހިއްމު މަޝްރޫޢުތަކެއްގެ ފެށުން އިފްތިތާޙު ކުރުމަށް ހަމަޖެހިފައި އެބަވޭ. އެގޮތުން ކާށިދޫގެ ރިހެބް ސެންޓަރު ޤާއިމް ކުރުމަށްޓަކާ ބޭނުންވާ އިމާރާތުގެ މަސައްކަތް ފެށުމަށް ވެސް ހަމަޖެހިފަ އެބަވޭ. މީގެ އިތުރުން މި ރަށުގަ ހަމަ އަލަށް ގާއިމް ކުރާ ފުލުހުންގެ މަރުކަޒާ އަދި ހަމައެކީގަ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް ހަމަ ފެށިގެން ދާނެ. މީގެ އިތުރުން ހަމަ ސިއްހީ ކަންތައްތައް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މި ރަށުގެ ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން އިމާރާތެއް ތަރައްގީ ކުރުމަށް އެބަ ހަމަޖެހިފަވޭ. ކާށިދޫއަށް ބަލާއިރު، ކާށިދޫއަކީ އާބާދީގެ ގާތްގަނޑަކަށް 2600 މީހުން ރެޖިސްޓަރޑް އާބާދީ ގޮތުގަ ދިރިއުޅެމުން އަންނަ ރަށެއް. އަދި މި ރަށުގެ ދިރިއުޅޭ އާބާދީ ގާތްގަނޑަކަށް 2000ށް އަރާކަމަށް ކައުންސިލުން މައުލޫމާތު ދެއްވާ. މި ރަށުގެ ބޮޑުމިނަކީ ހަމަ އަތޮޅުގެ އެހެން ރަށްރަށަށް ވުރެ ހަމަ ބޮޑުކަން ފާހަގަކޮށްލެވޭ ގޮތުން 277 ހެކްޓަރުގެ ބިން މި ރަށުގަ އެބަ އޮތް. މި ހަމައެކީ ކާށިދޫގަ މަސައްކަތް ކުރުމަށްޓަކާ ނުވަތަ އާމްދަނީ ހޯދުމަށްޓަކާ ރަށުގެ ރައްޔިތުން އެންމެ ބޮޑަށް މި ކުރާ މަސައްކަތަކީ ދަނޑުވެރިކަން ފާހަގަކޮށްލެވޭ. ރާއްޖޭގެ ދަނޑުވެރިކަމުގެ ސިނާއަތަށް ބަލާއިރު ހަމަ މަޝްހޫރު ރަށެއް ކާށިދޫއަކީ. އަޅުމެން އެންމެންނަށް ވެސް ހަމަ ކާށިދޫ މިރުހާ މިފަދަ އަދި މި ކަރާ މިފަދަ ތަކެއްޗަކީ މި ހަމަ ކާށިދޫ މި ތަކެއްޗަށް މަޝްހޫރު ރަށެއްގެ ގޮތުގަ މި ހިމެނޭއިރު، މި ރަށުގެ ދަނޑުވެރިންނަކީ ވެސް ހަމަ ދަނޑުވެރިކަމުގެ ދާއިރާއަށް ބަލާއިރު ފާހަގަކޮށްލެވޭ ބޭފުޅުންކަން ފާހަގަކޮށްލެވޭ. މި ރަށުގެ އިތުރަށް ދެން މަސައްކަތްތަކަށް ބަލާއިރު ހަމަ ވިޔަފާރީގެ އެކި ދާއިރާތަކުން ހަމަ މަސައްކަތް ކުރަމުން ދާއިރު ވަޑާން ކުރުމާ އަދި ކޮންސްޓްރަކްޝަންގެ މަސައްކަތްތަކު ވެސް މި ރަށުގަ ހަމަ ފުޅާ ދާއިރާގަ ކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. ހަމައެކީގަ ރެސްޓޯރެންޓް ވިޔަފާރިތަކުގެ އިތުރުން ހަމަ ދަތުރުފަތުރުގެ ދާއިރާގަ ހަމަ އެ ވިޔަފާރީގަ މިރަށުގެ ރައްޔިތުން އުޅެމުންދާކަން ހަމަ ކައުންސިލުން ފާހަގަކުރައްވާ. މިރަށަށް ބަލާއިރު އަތޮޅު ތެރޭގެ ރަށްރަށުގެ ހަމަ ގެސްޓް ހައުސް ފުޅާ ދާއިރާއެއްގަ ހިނގަމުންދާއިރު މިރަށުގެ ވެސް ހަމަ ގެސްޓް ހައުސްގެ ވިޔަފާރި ކޮންމެސް ވަރަކަށް އެބަ. އެގޮތުން މި ވަގުތު އޮޕަރޭޓް ކުރަމުންދާ ހަތަރު ގެސްޓް ހައުސް މިރަށުގަ ހިނގަމުންދާކަން ފާހަގަކޮށްލެވޭ. ދެން މި ވަގުތު ރަށުގެ ބޯހިޔާވަހިކަމަށް މި ބޭނުންވާ ބިން ދޫކުރުމަށްޓަކާ މި ރަށުގެ މި ބިން ދޫކޮށްފަ މިވާ ސަރަހައްދަށް އިއުލާންކޮށް އަދި އެކަމަށް ބޭނުންވާ ގެސްޓް ހައުސް ތަރައްގީ ކުރުމަށްޓަކާ މި ދޫކޮށްފަވާ ބިންތައް އެބަ ހިމެނޭ ކައުންސިލްގެ ފަރާތުން. ހަމަ އެހެން ރަށްރަށަށް ބަލާއިރު ހަމަ ކައުންސިލްގެ ފަރާތުން މި ކަން އިތުރަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަދި މި ވިޔަފާރި ފުޅާކުރުމަށްޓަކާ ރަށުގެ ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ހަމަ ބިން ދޫކޮށްގެން މިކަން ކުރެވޭނެ މަގު އެބަ ފަހި ކުރުމަށް މަސައްކަތް ކުރޭ. އެގޮތުން މި ރަށުގަ ވެސް ހަމަ ކައުންސިލްގެ ފަރާތުން ފަތުރުވެރިކަން މި ރަށުގަ ތަރައްގީ ކުރުމަށް ނުވަތަ ގެސްޓް ހައުސްގެ ވިޔަފާރި އިތުރަށް ފުޅާ ކުރުމަށްޓަކާ މި ރަށުގަ ބައެއް ސަރަހައްދުތައް މި ދޫކޮށްފަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މިފަދަ ތަންތަނުގެ އިވެލުއޭޝަން މަރުހަލާ މިހާރު ކުރިއަށް ދާކަން ކައުންސިލުން ފާހަގަކުރައްވާ. އަދި ވަރަށް އަވަހަށް މި މަސައްކަތް ނިންމާ ބިޑް ކާމިޔާބު ކުރި ފަރާތްތަކަށް މި ތަންތަން ތަރައްގީ ކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. އެއާއެކު ހަމަ މި ރަށުގަ ވެސް އަޅުމެންނަށް ގަބޫލު ކުރެވޭނީ ހަމަ މި ރަށުގަ ވެސް ހަމަ ގެސްޓް ހައުސް ވިޔަފާރި ރާއްޖޭގެ އެހެން ރަށެކޭ އެއްގޮތަށް ހަމަ ކުރިއަރައިގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. މި ރަށުގެ މިވަގުތު ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވާ ކަންތައްތަކަށް ބަލާއިރު، މި ރަށުގެ ބަނދަރު އޮތީ ވަރަށް ބޮޑަށް ހަލާކުވެފަކަން ހަމަ ކައުންސިލުން ފާހަގަކުރައްވާ. މި އެންމެ ރާއްޖޭގެ އިހުގެ ކުރީގެ ބަނދަރެކޭ ނުއެއް ދެނެވޭނެ. އެހެންނަމަވެސް މި ރަށުގެ ބަނދަރުގެ ޖާގައިގަ ހަމަ ދަތިކަން އޮތްކަމާ އަދި ބަނދަރު އެކި ދުވަސްވަރު ބޭނުން ކުރުމުގަ ހަމަ ދަތިތަކެއް ހުރިކަން ކައުންސިލުން އެބަ ފާހަގަކުރައްވާ. މި ރަށުގެ ދެން އެންމެ ބޮޑަށް އޮތް މައްސަލައަކީ މި ރަށުގެ ސިއްހީ ހިދުމަތުގެ ފެންވަރު ދަށްކަން. އާބާދީއަށް ބަލާއިރު 2000އެއްހާ މީހުންގެ އާބާދީ ރާއްޖޭގެ އެވްރެޖްކޮށް އަތޮޅު ތެރޭގެ ރަށްތަކުގެ އާބާދީއާ ހަމަ އެއްވަރުގެ އާބާދީއެއް މިއޮތްއިރު ދިރިއުޅެމުން އަންނައިރު މި ރައްޔިތުންގެ ސިއްހީ ދުޅަހެޔޮކަން ކަށަވަރުކުރުމަކީ މުހިއްމު ކަމެއް. އެހެންކަމަށް ވުމާއެކު މި ރަށުގެ ސިއްހީ ހިދުމަތްދޭ މަރުކަޒުގެ ފެންވަރު އިތުރަށް މަތިކުރުމަކީ މީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ކައުންސިލުން ފާހަގަކުރައްވާ. އަޅުމެންނަށް މި ރަށް ފާހަގަވެގެން މިދަނީ ހަމަ މާ ކަނޑެއްގެ މެދުގަ ކާށިދޫ ކަނޑު. މިހެން ބުނުމުން ހަމަ ރާއްޖޭގެ ހަމަ ގިނަ ބަޔަކަށް ކާށިދޫ ކަނޑަކީ މި ކިހާ ގަދަ ކަނޑެއްކަން ތަސައްވުރު ކޮށްލެވޭނެ. އެހެންކަމުން ސިއްހީ ހިދުމަތް ހޯދުމަށްޓަކާ މި އެކި ހާލަތްތަކުގަ ރައްޔިތުން އެކި ބޭނުންތައް ފުއްދުން ނުވަތަ ސިއްހީ ހިދުމަތް ހާއްސަކޮށް ހޯދުމަށްޓަކާ އެހެން ރަށްރަށަށް މި ދަތުރު ކުރަން ޖެހޭ ކުރުމަކީ މި ރަށު ރައްޔިތުން ހަމަ ވަރަށް ބޮޑަށް ތަކްލީފު އުފުލަމުންދާ ކަމެއް ގޮތުގަ އެބަ ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީގަ މި ރަށުގެ ސިއްހީ ހިދުމަތްދޭ މަރުކަޒު 24 ގަޑިއިރަށް ބަދަލުވެގެން ދިއުމަކީ މި ރަށުގެ ރައްޔިތުންގެ ހަމަ އޮތް ވަރަށް ހާއްސަ އެދުމެއް އަދި ހަމަ އުއްމީދެއް. މި ރަށުގެ ޓޫރިޒަމް އިތުރަށް ތަރައްގީ ކޮށްދެއްވާނެ ކަމުގެ ރައީސް މިވަނީ ވައުދުވެވަޑައިގަންނަވާފަ. އެހެންކަމަށް ވުމާއެކީގަ މި ދައުރު ނިމިގެން ދާއިރު މި ރަށުގެ ފަތުރުވެރިކަން ނުވަތަ ގެސްޓް ހައުސް ވިޔަފާރި އިތުރަށް ކުރުމަށްޓަކާ މި ސަރަހައްދަށް މުހިއްމު އެތަކެއް މަސައްކަތެއް ކުރެވިގެން ދާނެ ކަމަށް ފާހަގަކުރެވޭ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މި ރަށުގެ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރިޔަށް ގެންދިޔަ ހާއްސަ ހަރަކާތްތައް. ދެން ކުރިޔަށް ވެސް ހަމަ މަރުޙަބާ ދެންނެވުމުގެ ބައެއް ހަރަކާތްތައް ކުރިޔަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާއިރު، ކުރިޔަށް ދެން މިއޮތީ މި ރަށުގެ ރިހެބިލިޓޭޝަން ސެންޓަރުގެ ތަރައްގީ ކުރުމަށްޓަކާ އިމާރާތުގެ ބިންގާ އެޅުން. ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ މައުލޫމާތު ގެނެސްދިނޭ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އަދި ވަފާ މިދުވަހު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޅ. އަތޮޅަށް ކުރެއްވި ދަތުރުފުޅު ނިންމަވާލެއްވުމަށްފަހު އެމަނިކުފާނު ކާފު އަތޮޅުން މި ވަޑައިގެންނެވުމަށް ހަމަޖެހިފައިވާ ތިން ރަށުގެ ތެރެއިން އެންމެ ފުރަތަމަ ރަށް ކާފު ކާށިދޫއިން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށް ހަމަ ރަށުގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަޙައްދަށް އައިސް ތިބިކަން ފާހަގަކޮށްލާ. އަދި ކުރިއަށް ދެން އޮންނާނީ ހަމަ ރަށުގެ ތަރައްގީގެ ބައެއް މުހިއްމު މަސައްކަތްތައް ފެށުން. އެގޮތުން އަޅުން ބަލާލާއިރުގަ، ކާށިދޫގެ ރިހެބިލިޓޭޝަން ސެންޓަރުގެ އަމަލީ މަސައްކަތް ފެށުމަށް ހަމަޖެހިފައިވާއިރު، ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމަށް ވެސް ވަނީ ހަމަޖެހިފަ. ފުލުހުންގެ މަރުކަޒުތަކުގެ މި މަސައްކަތްތަކަކީ ސަރުކާރުން މި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އެކަށީގެންވާ ގޮތުގަ ފުލުހުންގެ ޚިދުމަތް ދެވޭނެ މަގު ފަހިކޮށްދިނުމަށްޓަކާ ކުރިއަށް ގެންދަން ފަށާފާ މަސައްކަތެއް. އެގޮތުން މިހާރުވެސް ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް އެކި ފަންތީގަ ހަމަ ފެށިގެން ކުރިއަށް ދާއިރު ނުވަތަ އެ ޚިދުމަތް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކަށް ދެމުން ދާއިރު، ކުރިމަގުގަ މި ޚިދުމަތް އިތުރަށް ހަރުދަނާ ކުރުމާ އެގޮތުން ހަމަ ފުލުހުންގެ މަސައްކަތްތަކަށް ލުއިފަސޭހަ ކުރުމާ އަދި އޭގެ އިތުރަށް ރައްޔިތުންނަށް މި ދޭ ޚިދުމަތްތައް އިތުރަށް ލުއިފަސޭހަ ކުރުމުގެ ގޮތުން ރަށްރަށުގަ ފުލުހުންގެ މަސައްކަތްތަކަށް ޚާއްޞަ މަރުކަޒު ތަރައްގީ ކުރުމުގެ މަސައްކަތް މިވަނީ ފެށިގެން ގޮސް، ސަރުކާރުގެ އަމާޒަކީ ހަމަ މި ދައުރު ނިމިގެން ދާއިރުގަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ މަސައްކަތްތަކަށް ޚާއްޞަ މަރުކަޒުތައް ތަރައްގީ ކުރެވި، އެ ޚިދުމަތް ހަމަ ދެވިގެން ދިޔުންކަން ފާހަގަކޮށްލާ. މިހާތަނަށް އައިއިރުގަވެސް ވަރަށް ގިނަ ރަށްރަށުގަ އަމަލީ ގޮތުން މި މަސައްކަތް މިވަނީ ފެށިފަ. މިހާރު ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްތަކުގަ ފުލުހުންގެ ޚިދުމަތް ދެމުން މި ދަނީ، ކައުންސިލް ތަކުގަ ހަމަ ކައުންސިލް ތަކުން މި ނަގާފަވާ އިމާރާތްތަކުގެ ތެރޭގަ ޕޮލިސް ޑެސްކު ހިންގާނަމަ އަދި ހަމަ އޭގެ އިތުރަށް ބައެއް ރަށުގެ ޕޮލިސް މަރުކަޒު މި ހިންގަނީ ކައުންސިލްތަކުން މި ފާހަގަކުރި ގޮތަށް ކުއްޔަށް ނަގާފާ ތަންތަނާ އަދި ހަމަ އަމިއްލަ ބައެއް އިމާރާތްތަކުން ކުއްޔަށް ނަގާފަވާ ތަންތަނުގެ. އެހެންކަމުން ހަމަ ފުލުހުންގެ މި ޚިދުމަތްތައް ދިނުމުގަ އެންމެ އެކަށީގެންވާ ގޮތުގައި މަސައްކަތް ކުރުމަށް ބޭނުންވާ އުމްރާނީ ވަސީލަތްތައް ލިބިގެން ގޮސްފައެއް ނުވޭ. ނަމަވެސް އަލަށް މި ހަދާ އިމާރާތްތައް ނުވަތަ އިމާރާތް ކުރާ އިމާރާތްތަކުގަ ފުލުހުންގެ މި މަސައްކަތްތަކަށް ފަހިވާނެ ގޮތަށާ އަދި ހަމަ ފުލުހުން ރައްޔިތުންނާ ގުޅިގެން މި ތަހުގީގީ ކަންތައްތަކަށް ބެލިޔަސް އަދި ހަމަ ދެން މި ދޭންވާ ޚިދުމަތްތަކަށް ބެލިޔަސް އެކަމަށް ފަހިވާ ގޮތަށް ތަރައްގީ ކުރެވޭ އިމާރާތްތަކެއްކަން ވެސް ހަމަ ފާހަގަކޮށްލަން. އެއަށް ފަހުގަ، ކާށިދޫގަ އޮންނާނީ ރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ ސެންޓަރުގެ ބިންގާ އެޅުން. އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގެ ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން ބިންގާ އެޅުން ވެސް ކުރިއަށް ދާނެ. ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން މަސައްކަތަށް ބަލާލާއިރުގަ ކާށިދޫއަކީ ހަމަ އާބާދީ އިތުރުވަމުންދާ ރަށަކަށްވުމާ އެކީގަ އަދި ހަމަ ރަށުގަ މިދޭ ސިއްހީ ޚިދުމަތްތައް އިތުރަށް ފުޅާ ކުރުމަށްޓަކާ ހަމަ މުހިއްމު މަސައްކަތެއްކަން ފާހަގަކޮށްލެވޭ. މިހާރު ރަށްރަށުގަ އަޅުމެންނަށް މި އޮންނަ ކޮންސެޕްޓްތަކަށް ބަލާލާއިރުގަ އެންމެ ކުރިން ފަށައިގެން ސިއްހީ މަރުކަޒުތައް ތަރައްގީ ކުރެވެމުން މިދަނީ، ޕޭޝަންޓުންނަށް ހިދުމަތްދޭ މި ރޫމްތަކާ އަދި ހަމަ އިދާރީ ގޮތުން މި ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަން އެއް އިމާރާތެއްގެ ގޮތުގަ އަދި ހަމަ ޖާގައިގެ ގޮތުން ބެލިޔަސް އެ ތަންތަނަކީ ކުދި އަދި ހަމަ އެނދުވެސް މަދު އިމާރާތްތަކެއްކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން ހަމަ މި ތަރައްގީ ކުރެވޭ ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން އިމާރާތާ އެކީގަ މި ހިދުމަތްތައް ދިނުމަށް ބޭނުންވާ ޖާގައިގެ އިތުރަށް ސިއްހީ މަރުކަޒުގަ އިތުރު ހިދުމަތްތައް ނުވަތަ ރަށުގަ ތިބެގެން، ސިއްހީ އިތުރު ހިދުމަތްތައް ހޯދުމަށްޓަކާ އިތުރު ޑޮކްޓަރުން ގެންދިއުމާ މިފަދަ މި ބޭނުންވާ ހަމަ އިތުރު ވަސީލަތްތައް ގާއިމްކުރުމަށް މަގުފަހިވެގެން ދާކަން ފާހަގަކޮށްލެވޭ. އެއަށްފަހުގަ އެރަށުގަ އޮންނާނީ، ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުން. މި ބައްދަލުކުރެއްވުމުގެ ތެރެއިން ރަށުގެ ތަރައްގީއާ ގުޅޭގޮތުން ނުވަތަ ރަށަށް މިވަގުތަށް އެންމެ މުހިއްމު ކަންތައްތަކާ ގުޅޭގޮތުން ހުށައެޅުމުގެ ފުރުސަތު ސަރުކާރުން ހަމަ ކައުންސިލްތަކަށް އެބަ ދެއްވާ. އެގޮތުން ކައުންސިލުން ހުށަހަޅަން ބޭނުންވާ ކަންކަމާ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ މި ސަރުކާރަށް ހުށަހަޅަން ބޭނުންވާ ކަންތައްތަކާ އަދި އޭގެ އިތުރަށް، ރަށުގެ މުއައްސަސާތަކުގަ މި ހުރި ދަތިތައް ދެނެގަތުމަށްޓަކާ އެ ބައްދަލުވުން، ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާ. އަދި އެއަށް ފަހުގަ އެހެން ހުރިހާ ރަށްތަކެއް އެއްގޮތަށް ހަމަ ކާށިދޫގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ އެރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން ކުރިއަށްދާނަމޭ. އެ ބައްދަލުވުން ވެސް ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އަދި ހަމަ ތަރައްގީގެ މި މުހިއްމު މަޝްރޫއުތައް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތުތައް ވެސް އަޅުމެން ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭނަން. ރައީސްގެ މި ދަތުރުފުޅުގަ، ދެ ދުވަހުގެ މި ދަތުރުފުޅުގަ އެމަނިކުފާނު ހަތް ރަށަކަށް މި ވަޑައިގަންނަވަނީ. އެގޮތުން ޅ. އަތޮޅުގެ މީހުން ދިރިއުޅޭ މި ހަތަރު ރަށުގެ އިތުރަށް މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރުކުރައްވަމުން މި ގެންދަވަނީ މާލެ އަތޮޅުގެ ތިން ރަށަށް. އެގޮތުން ކ. ކާށިދޫއާ، ދިއްފުށި އަދި ހަމަ، މިއަދު އެމަނިކުފާނު ތުލުސްދޫއަށް ވެސް ވަޑައިގެންނެވުމަށް ވަނީ ހަމަޖެހިފަ. އެއަށްފަހު މި ދަތުރުފުޅު ނިންމަވާލައްވާނީ. އަދި ރައީސްގެ މި ދަތުރުފުޅަށް ބަލާލާ އިރުގަ، ރައީސްގެ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ރައްޔިތުންނާ މި ބައްދަލުކުރެއްވުމަށް ބާއްވާ ބައްދަލުވުންތަކުގަ ރަށްރަށުގެ މި ތަރައްގީއަށްޓަކާ އެމަނިކުފާނު ގެންގުޅޭ ތަސައްވުރު ހިއްސާ ކުރައްވަމުން ގެންދަވާ. އަދި ހަމަ އޭގެ އިތުރަށް ޖުމްލަކޮށް މުޅި ރާއްޖެއަށް މި ގެންނަން ބޭނުންވާ ހަމަ ތަރައްގީތަކާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރައްވާކަން ފާހަގަކުރެވޭ. އެގޮތުން އަޅުމެންނަށް ހަމަ ފާހަގަކޮށްލެވޭ އެއްކަމެއް ސިއްހީ ދާއިރާއިން ހަމަ މުހިއްމު ބަދަލެއް ގެނައުމަށްޓަކާ އެމަނިކުފާނު ވަނީ ނިންމަވާފަ. އެގޮތުން ރާއްޖޭގެ މި ހިދުމަތްދޭ ހުރިހާ ސިއްހީ މަރުކަޒުތަކެއް ވަކި މުއައްސަސާތަކެއްގެ ގޮތުގަ ހިންގުމަށްޓަކާ ސަރުކާރުން މި ނިންމަވާފަ ނިންމުމަކީ ހަމަ ފާހަގަކޮށްލެވޭ ނިންމުމެއް. އެގޮތުން ރޭގަ ޅ. އަތޮޅުގެ، ރައީސުލްޖުމްހޫރިއްޔާ ރޭ މި ކުރިއަށް ގެންދެވި ބައްދަލުވުމަށް ބަލާލާއިރުގަ ހަމަ އަންނަ އަހަރު ސަރުކާރުން ހުށަހަޅުއްވާ ބަޖެޓުގަ އެންމެ ބޮޑު އިސްކަމެއް ދޭނެ އެއް ދާއިރާގެ ގޮތުގަ ސިއްހީ ދާއިރާ، މި ސިއްހީ ދާއިރާއަކީ ވަށާޖެހޭ ހިދުމަތެއްގެ ގޮތުގަ ތަރައްގީ ކުރެވުމަށްޓަކާ މަސައްކަތް ކުރެއްވުމަށް ހާއްސަ އިސްކަމެއް ދެއްވާނެ ކަމަށް ރައީސްގެ ވާހަކަފުޅުގަ އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އެގޮތުން ނައިފަރުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ ބޭއްވެވި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހަމަ މި ބަޖެޓުގެ ގޮތުން ނުވަތަ މިކަމަށް ހަމަ ބަޖެޓުގެ ތާށިކަން ނާންނާނެ ގޮތަށް ސިއްހީ ޚިދްމަތްތައް ދިނުމަށްޓަކާ މި ބޭނުންވާ ވަސީލަތްތައް ތަރައްގީ ކުރުމާ އަދި ހަމަ ޚިދްމަތްތައް ތަރައްގީ ކުރުމަށްޓަކާ ޚާއްޞަ އިސްކަމެއް ދީގެން ބަޖެޓުގަ އެ ކަންކަން ހިމަނުއްވާނެކަން އެ ޔަގީންކަން ދެއްވާފަ. އަދި ހަމަ މި ހެލްތް ސެންޓަރުތަކުގެ މަސައްކަތްތަކަށް ބަލާލާއިރު މި ފާހަގަކުރި ގޮތަށް ވަކި މުއައްސަސާއެއްގެ ގޮތުގަ ހިންގަން ފެށުމުން ސީދާ މި ކަމާ ގުޅުންހުރި އިދާރާތަކާ ވުޒާރާތަކަށް ސިއްހީ މަރުކަޒުތަކުން، މި ހުށަހަޅަން ބޭނުންވާ ކަންކަން ހުށަހެޅުމުގެ ފުރުސަތު އެބަ ލިބިގެންދޭ. މިހާރު މި އޮންނަ އާއްމު އުސޫލަކީ، އެ އަތޮޅެއްގެ އަތޮޅު ކައުންސިލްތައް މެދުވެރިކޮށް، ރަށްރަށުގެ ސިއްހީ މަރުކަޒު ހިންގުމުގެ މި އުސޫލު ކައުންސިލުން، މި ސިއްހީ މަރުކަޒުން ސަރުކާރަށް ކަމެއް ހުށަހަޅަން ބޭނުންވާނަމަ، އެ ކަމެއް ކުރިއަށް ގެންދެވޭ ގޮތަށް މި އޮންނަނީ، އަތޮޅު ހޮސްޕިޓަލް މެދުވެރިކޮށް، މިސާލަކަށް، ފައިނޭންސާ ގުޅޭ ކަމެއް ނުވަތަ މާލީ ގޮތުން މި ބޭނުންވާ ކަމެއް ހުށަހަޅަން ބޭނުންވިޔަސް، އަދި ހަމަ އުމްރާނީ ކަމެއް ވިޔަސް، ހިދުމަތުގެ ގޮތުން ރަނގަޅުކުރަން ބޭނުންވާ ކަމެއް ވިޔަސް، އެ ކަމެއް ހުށަހެޅުމުގެ ފުރުސަތު ސިއްހީ މަރުކަޒުތަކަށް މި ލިބިގެންދަނީ އަތޮޅު ހޮސްޕިޓަލްތައް މެދުވެރިކޮށް. ނަމަވެސް މި ގެންނަ ބަދަލުތަކާ އެކީގަ ސިއްހީ މަރުކަޒުތަކަކީ ހަމަ ވަކި މުއައްސަސާއެއްގެ ގޮތުގަ ކަނޑައެޅި، ސިއްހީ މަރުކަޒުތަކުން ސީދާ ސަރުކާރުގެ ކަމާ ގުޅުންހުރި ވުޒާރާތަކަށް ކަންކަން ހުށައެޅުމުގެ ފުރުސަތު ލިބިގެންދޭ. އެގޮތުން، ސިއްހީ ވުޒާރާއަށް މި ހިދުމަތުގެ ގޮތުން ހުށައަޅަން މި ބޭނުންވާ ކަންކަން ހުށައެޅުމާ އަދި ހަމަ، މާލީ ވުޒާރާ މެދުވެރިކޮށް މި އިތުރަށް މި ބޭނުންވާ ހިދުމަތްތަކާ ގުޅޭގޮތުން ނުވަތަ މި ބަޖެޓާ ގުޅޭގޮތުން މި ކުރިއަށް ގެންދާ މަޝްވަރާތައް ސީދާ ވުޒާރާއިން ހުށަހަޅައިގެން ކުރެވޭ ގޮތަށް މި ބަދަލުގެ ތެރެއިން ހަމަ ސިއްހީ މަރުކަޒުތަކަށް މަގުފަހިވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ އެކި ރަށްރަށުގަ މި ދައްކަވާފައިވާ ވާހަކަފުޅުތަކުގަ އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން އެބަދޭ. އެހެންކަމުން މިކަން ވެގެން މިދަނީ، ހިދުމަތްތައް އަވަސްކުރުން، ހާއްސަގޮތެއްގަ ސިއްހީ މަރުކަޒުން މި ބޭނުންވާ ކަންތައްތައް ނުވަތަ މި ވަސީލަތް ވިޔަސް ނުވަތަ ބޭސް ހޯދުމުގެ މި ކަންތައްތައް ވިޔަސް، މި ކަންކަން ސީދާ ކަމާގުޅުންހުރި އިދާރާތަކަށް ހުށަހަޅައިގެން އަވަސް ހިދުމަތެއް ރައްޔިތުންނަށް ދިނުމަށްޓަކާ މި ބަދަލުގެ ސަބަބުން ހަމަ މަގުފަހިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މިދަނީ، ރައްޔިތުންގެ ގާތަށް ގޮސް ރައްޔިތުންގެ ހާލަތު ބެއްލެވުން. ކައުންސިލްތަކަށް އެމަނިކުފާނު އަމިއްލަފުޅަށް ޒިޔާރަތްކޮށް ކައުންސިލަރުންނާ ބައްދަލުކުރައްވާ، އަދި ހަމަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ބައްދަލުކުރައްވާ، ރަށްރަށަށް މި ބޭނުންވާ ކަންކަން އޮޅުން ފިލުއްވުން. ރައީސްގެ ވައުދުފުޅެއް އެމަނިކުފާނުގެ މި ދައުރު ނިމިގެން ދާއިރުގަ އެންމެ މަދުވެގެން، ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކަށް ދެފަހަރު ވަޑައިގެންނެވުމަކީ އަދި ހަމަ ކައުންސިލްތަކާ ބައްދަލުކުރެވުމަކީ، ކައުންސިލްތަކާއެކު ބާއްވާ ބައްދަލުވުންތަކަށް އަޅުމެން ބަލާލާއިރުގަވެސް، މިހާތަނަށް އައިއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކާ ބައްދަލުކުރައްވާފަ. އަދި މިހާރު މި ކުރިއަށްދާ ދެވަނަ ބުރުގަ ކައުންސިލްތަކާ ބައްދަލުކުރެއްވުމަށްޓަކާ މި ފަށާފާ މަސައްކަތުގަ މިހާރު ގާތްގަނޑަކަށް، 120އަށްވުރެ ގިނަ ކައުންސިލްތަކާ ދެވަނަ ފަހަރަށް ބައްދަލުކުރެއްވާކަން ފާހަގަކޮށްލެވޭ. މީގެ ސަބަބުން ސަރުކާރުން މި ފަށާފަވާ މަސައްކަތްތަކުގެ އަދާ ހަމަތައް ހޯދުމަށް ކައުންސިލްތަކަށް ވަރަށް ބޮޑު ލުޔަކަށް ވެގެން އެބަދޭ. އަދި ހަމަ، އިތުރަށް މި ކުރަން ބޭނުންވާ ކަންތައްތަކާ އަދި ހަމަ މި ގެންނަން ބޭނުންވާ ބަދަލުތައް، ސަރުކާރާ އެކީގަ މި ހިއްސާކޮށް މަޝްވަރާކުރުމުގެ ފުރުސަތު މިކަމުގެ ސަބަބުން ހަމަ ފަހިވެގެން ދާކަން ފާހަގަކޮށްލަން. އަދި އަޅުމެން މިހާ ހިސާބުން މި ގެނެސްދެނީ ކާފު ކާށިދޫގަ ރިހެބިލިޓޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. ވަފާއާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ ޝާޒިޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ކާށިދޫއަށް މިކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިރަށުގަ ކުރިއަށް ދާ ބައެއް މުހިންމު ރަސްމިއްޔާތުތަކުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ މި ބާއްވާ އިވެންޓުތައް. އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ މިރަށުގަ ހަމަ ދެންމެ މި ނިމިގެން މި ދިޔައީ މިރަށުގެ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރިއަށް ގެންދިޔަ ހަރަކާތްތައް. އެއަށްފަހު ދެން މިރަށުގެ ރިހެބިލިޓޭޝަން ސެންޓަރު ތަރައްގީ ކުރުމަށްޓަކާ ބޭނުންވާ ސަރަހައްދުގަ ބިންގާ އެޅުމަށްޓަކާ މިހާރު މިވަނީ ތައްޔާރު ކުރެވިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތުވެސް ގެނެސްދޭނަން. މި ރަސްމިއްޔާތުގެ ތެރޭގަ ބިންގާ އެޅުމަށް މި ހަމަޖެހިފައިވާ އިމާރާތަށް ބަލާއިރު ރާއްޖޭގެ މަސްތުވާތަކެތީގެ މި ވަބާއިން ސަލާމަތްވެފައިވާ މުޖުތަމަޢެއް ބިނާކުރުމަށްޓަކާ ހަމަ ސަރުކާރުން ގިނަ މަސައްކަތްތަކެއް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވޭ މުޖުތަމަޢުގެ އެހީތެރިކަމާ އަޅާލުމާ ލޯބި ލިބިގެން ހަމަ މި ފަރާތްތަކަށް ހަމަ އަނބުރާ ބޭނުންތެރި މީހުންތަކެއްގެ ގޮތުގަ، މުޖުތަމަޢު ބޭނުން ހިފޭ ބައެއްގެ ގޮތުގަ މުޖުތަމަޢަށް ނެރެވިދާނެ ކަމަށް ސަރުކާރުން ގަބޫލު ކުރައްވާ. އެހެންކަމާއެކު އަޅުމެންނަށް މި ދަތުރުފުޅުގެ ތެރޭގަވެސް ދެ ރަށެއްގަ މިހާރު މި ދަނީ ރިހެބިލިޓޭޝަން ސެންޓަރުތައް ޤާއިމް ކުރެވިގެން. މީގެ ކުރިން ޅަވިޔަނި އަތޮޅުގަވެސް ހަމަ މިފަދަ ސެންޓަރެއް ޤާއިމް ކުރުމަށްޓަކާ، މަސައްކަތް ފެށިގެން ގޮސްފަވާއިރު ކުރިން އަޅުމެންނަށް ފެނިގެން ދިޔަ ލާމު އަތޮޅުގަވެސް ރައީސް ކުރެއްވި ދަތުރުފުޅުގެ ތެރޭގަ ފޮނަދޫގަ ހަމަ މިފަދަ ސެންޓަރެއް ޤާއިމް ކުރުމަށްޓަކާ މަސައްކަތް ފެށިގެން ގޮސްފަވާކަން. އެހެންކަމަށް ވުމާއެކީގަ ކުރިން އޮތް ތަނުގަ އަޅުމެންނަށް ފާހަގަކުރެވެނީ ރާއްޖޭގެ މި މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މިހާރު މި ކުރެވޭ މަސައްކަތް އިތުރަށް ފުޅާކުރެވި، މި މަސައްކަތް ކުރެވެންދާނެކަން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގަތުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިހާ ހިސާބުން މި ކަވަރޭޖް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أرأيت الذي يكذب بالدين، فذلك الذي يدع اليتيم، ولا يحض على طعام المسكين، فويل للمصلين. الذين هم عن صلاتهم ساهون. الذين هم يراءون ويمنعون الماعون. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގެން ތިއްބެވި ރަށުގެ ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ކާފް ކާށިދޫ ރިހެބް ސެންޓަރ ގާއިމްކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރްޙަބާ. މި މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާދެއްވުމަށް މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ ޢަލީ އިޙްސާނަށް ދަންނަވަން. އަރިހުގަ ބައިވެރިވެ ވަޑައިގަންނަވާނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ އެމްޑީ، ކާފް ކާށިދޫ ދާއިރާގެ މަޖިލީސް މެމްބަރ އަދި ކައުންސިލްގެ ރައީސް. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ކާށިދޫއަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ރީހެބް ސެންޓަރުގެ އަމަލީ މަސައްކަތް ފެށުން. މި މަސައްކަތަކީ ހަމަ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ސަރުކާރުން ކުރަމުން މިދާ މަސައްކަތުގަ މި ބޭނުންވާ ފަރުވާ ދިނުމަށްޓަކާ ޤާއިމް ކުރެވޭ މަރުކަޒެއް. އެގޮތުން މުޅި ރާއްޖެ ބަލާލާއިރުގަވެސް ހަމަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ރިހެބް ސެންޓަރުތައް ތަރައްޤީކޮށް، މި ބޭނުންވާ ފަރުވާ، ރިހެބިލިޓޭޝަން ފަރުވާގެ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ ހަމަ މުހިއްމު މަސައްކަތްތަކެއް މާލެއާ އަދި ހަމަ އަތޮޅުތަކުގަވެސް ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. ކުރިއަށް ދެން އެރަށުގަ އޮންނާނީ ރަށުގެ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމާ އަދި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ އިތުރަށް ރަށުގެ ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން އާ އިމާރާތުގެ މަސައްކަތް ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާ ދެއްވުން. މި ރަސްމިއްޔާތުތައްވެސް ހަމަ ފެށުނުހާ އަވަހަކަށް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރަސްމިއްޔާތުތައް ވަގުތުން ގެނެސްދޭނަން. މި މަސައްކަތުގެވެސް އަމަލީ މަސައްކަތް ފެށުން އިފްތިތާޙްކޮށްދެއްވާފައިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިފަދަ ހިދުމަތްތަކަށް ބަލާލާއިރު، ޚާއްޞަކޮށް ރިހެބިލިޓޭޝަން ސެންޓަރާ އަދި މިފަދަ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ، އާބާދީ މި ހިމެނޭ ސަރަހައްދުގަ ނުވަތަ މި ހިދުމަތް ޤާއިމްވެފަ ނުވާ ސަރަހައްދުތަކަށް އަމާޒުކޮށްގެން ކުރިއަށް ގެންދެވޭ ހަމަ ޕްރޮޖެކްޓްތަކުގެ ތެރޭގަ ހިމަނައިގެން ކުރިއަށް ގެންދާ މަސައްކަތެއް. މި މަސައްކަތަކީ މި ކުރިންވެސް އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެންދިޔަ ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ބައެއް އެހެން ރަށްރަށުގަވެސް ރިހެބިލިޓޭޝަން ސެންޓަރުތައް ތަރައްޤީ ކުރުމުގެ މަސައްކަތް ފަށާފައި. މީގެ ތެރޭގަ ކުރިންވެސް މި ހިދުމަތް ލިބެމުން އައި އެހެން ނަމަވެސް، އިތުރަށް ހިދުމަތް ހަރުދަނާ ކުރުމާ އަދި މި ދޭންވާ ފަރުވާގެ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ މަގުފަހިވާގޮތަށް ކުރެވޭ މަސައްކަތެއްކަން އަޅުމެންނަށް މި ފާހަގަކުރެވިގެންދަނީ. ރާއްޖޭގަ މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ، އެ އަންނަ މި އެކި އެކި ޓްރެންޑްތަކަށް ރިއާޔަތް ކުރެވިގެން ފަރުވާގެ ނިޒާމް ބައްޓަން ކުރެވި ހަރުދަނާ ކުރެވި އެ މަސައްކަތްތައް ކުރިއަށްދާކަން. ކާށިދޫގަވެސް މި ތަރައްގީކުރާ ރިހެބިލިޓޭޝަން ސެންޓަރާ އެކީގަ ހަމަ ފަރުވާ ދޭ ނިޒާމް، ފަރުވާގެ ނިޒާމާ ނުވަތަ މި ފަރުވާ ދެވޭ ވަސީލަތްތައް ގާއިމް ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތަށް ހަމަ ލިބޭނެ ކުރިއެރުމަކަށް މި މަސައްކަތް ވެގެން ދާނެ. އަދި ކާށިދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމުން ހަމަ ރަށުގެ ރައްޔިތުން ރައީސަށް ވަނީ ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ކާށިދޫ އަޅުމެންނަށް މި ފާހަގަ ކުރެވެނީ ހަމަ ދަނޑުވެރިކަމުގަވެސް ވަރަށް މުހިއްމު ރަށެއްގެ ގޮތުގަ. ރަށުގެ އިތުރަށް ހަމަ މާލެއާ އަތޮޅުތަކުގެ އެހެން ރަށްރަށާ އަދި ބައެއް ރިސޯޓްތަކަށްވެސް މި އުފައްދާ ބާވަތްތައް ހަމަ މި ފޯރުކޮށްދެމުން ދާ ރަށެއްގެ ގޮތުގަ އަދި ފުޅާ ދާއިރާއެއްގަ ހަމަ ރަށުގެ ރައްޔިތުން އާމްދަނީ ހޯދުމަށްޓަކާ ދަނޑުވެރިކަން ކުރަމުން ގެންދާ ރަށެއްގެ ގޮތުގަ. ހަމަ މި ގަބޫލުކުރަނީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ކައުންސިލުން ސަރުކާރަށް މި ހިއްސާކުރާ ހުށައަޅާ ކަންތައްތަކާ އަދި ހަމަ ސަރުކާރުން ރަށުގެ ތަރައްގީއަށް މި ރާވާ ކަންތައްތަކުގަ މި މަސައްކަތާ ގުޅޭގޮތުން ހަމަ ބައެއް މުހިއްމު ކަންކަން ހިމެނިގެން ދާނެ ކަމަށް. ރައީސްގެ މި ދަތުރުފުޅުގަ ހަމަ ތަރައްގީގެ ގޮތުން މި ކުރިއަށް ގެންދެވޭ މަސައްކަތްތަކުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ އިތުރަށް ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތުގަ މުހިއްމު މަޝްރޫއުތަކުގެ އެއްބަސްވުންތަކުގަ ސޮއިކުރެވިގެން ވެސް އެބަ ގެންދޭ. ރައީސުލްޖުމްހޫރިއްޔާ މި ޕްރޮޖެކްޓްތައް ފައްޓަވާ ދެއްވުމަށް ފަހުގަ ދެން އޮންނާނީ އެރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލު ކުރެއްވުން. އަދި އެއަށްފަހުގަ ކާށިދޫގަވެސް ކާށިދޫގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާނެ. ރައީސްގެ މި ދަތުރުފުޅުގަ މާލެ އަތޮޅުގެ ތިން ރަށަކަށް އެބަ ވަޑައިންނަވާ. އެގޮތުން ފުރަތަމަ ރަށަކީ ކާށިދޫ. އަދި އެއަށްފަހު ކާށިދޫ ފަހު ރައީސް ވަޑައިންނަވާނީ ދިއްފުއްޓަށް. އަދި އެންމެ ފަހު ރަށެއްގެ ގޮތުގަ ރައީސްގެ މި ދަތުރުފުޅުގެ އެންމެ ފަހު ރަށެއްގެ ގޮތުގަ ވަޑައިންނެވުމަށް މި ހަމަޖެހިފަނީ ކާފު ތުލުސްދޫއަށް. މި މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ރައީސްގެ މި ދަތުރުފުޅުގަ ހަމަ ވަޒީރުން ބައިވެރިވެވަޑައިންނެވުމަކީ މި ކުރަމުން ގެންދާ މަސައްކަތްތައް ނުވަތަ ރައީސްގެ މި ދަތުރުފުޅު މި ހާސިލް ކުރަން ބޭނުންވާ މަގްސަދު ވަރަށް ރަނގަޅަށް ހަމަ ހާސިލް ކުރުމަށްޓަކާ ކުރެވިގެންދާ މުހިންމު މަސައްކަތެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ވުޒާރާތަކާ އަދި ހަމަ މި ސަރުކާރުގެ އެކި އެކި އެސްއޯއީތަކުގެ މި ބައިވެރިވުމާ އެކީގަ ރަށްރަށުގަ މި ކުރިއަށްގެންދާ މަސައްކަތްތަކުގެ އަދާ ހަމަތައް ނުވަތަ ސީދާ އެ މައުލޫމާތު ކައުންސިލްތަކަށް ފޯރުކޮށްދެވުމުގެ ފުރުސަތު އެބަ ލިބިގެންދޭ. އެގޮތުން މި ދަތުރުގަވެސް އެމްޓީސީސީއާ އެމްއޭސީއެލް ފަދަ އަދި ހަމަ މި ސަރުކާރުގެ މުހިއްމު މަސައްކަތްތައް މި ކުރިއަށްގެންދާ އެސްއޯއީތަކުގެ މެނޭޖިން ޑިރެކްޓަރުންނާ އަދި ހަމަ އިސްވެރިން ވެސް ބައިވެރިވާކަން ފާހަގަކޮށްލެވޭ. މިއާއެކީގަ މި ފާހަގަކުރި ގޮތަށް ޕްރޮޖެކްޓްތަކުގެ މައުލޫމާތު ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ ވަރަށް ބޮޑު ލުއިފަސޭހަކަން އެބަ ވެގެންދޭ. މިއަދު ހެނދުނު ރައީސުލްޖުމްހޫރިއްޔާ މި ކާފު އަތޮޅުގެ ތިން ރަށަށް ދަތުރު ފެއްޓެވުމުގެ ކުރިން ވަނީ ނައިފަރުގަ، ޅަވިޔަނި އަތޮޅު ނައިފަރުގަ މުހިއްމު ދެ މަޝްރޫއެއްގެ މަސައްކަތް އެމަނިކުފާނު ވަނީ ފައްޓަވާދެއްވާފަ. އެގޮތުން ނައިފަރުގަ ބިން ހިއްކުމުގެ އަމަލީ މަސައްކަތް ފެށިގެން ދިޔައިރު އެރަށުގަ ފުލުހުންގެ އެކަމަޑޭޝަން ބްލޮކްގެ މި އަމަލީ މަސައްކަތް ވެސް ވަނީ ފެށިގެން ގޮއްސަ. ނައިފަރު ބިން ހިއްކުމުގެ މަޝްރޫއަށް އަޅުމެން ބަލާލާ އިރުގަ އެ ރަށުން 44.8 ހެކްޓަރުގެ ބިން ރަށަށް އިތުރުކުރުމުގެ އަމަލީ މަސައްކަތް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ފެށިގެން ގޮއްސަ. މި މަސައްކަތް ހަވާލުކޮށްފަ މިވަނީ 1 އަހަރާ 9 މަސް ދުވަހުން މަސައްކަތް ނިންމާ ގޮތަށް. ބިން ހިއްކުމުގެ މި މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ ހަމަ އަމަލީ މަސައްކަތް އެރަށުގަ މި ފެށިގެންދިޔައިރު ފާހަގަކޮށްލެވޭ ނައިފަރަކީ ހަމަ އާބާދީވެސް އިތުރު ރަށެއްކަން އަދި ހަމަ ވެރިކަން ކުރާ ރަށަށްވުމާ އެކީގަ ސަރުކާރުން ހަމަ މި ކަމަށް ރިއާޔަތް ކުރެވިގެން ފެށި މުހިންމު މަޝްރޫއެއްގެ ގޮތުގަ. އެގޮތުން 6000 މީހުންގެ އާބާދީއެއް ނައިފަރުގަ އޮންނައިރު މަޝްރޫއުވެގެން މިދަނީ ބޯހިޔާވަހިކަމާ ރަށުގެ ތަރައްގީއަށް މުހިންމު މަޝްރޫއަކަށް. މިހިސާބުން އަޅުމެން ވަފާ އަނެއްކާވެސް މި ހަވާލުކޮށްލަނީ ކާށިދޫގެ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ މި ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ. އާދެ، ޝުކުރިއްޔާ ޝާޒިޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޅަވިޔަނި އަދި ކާފަތޮޅުގެ ބައެއް ރަށްތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރޭ މިއަދު ހެނދުނު ކާށިދޫއަށް ވަޑައިގަތުމުން މި ރަށުގަ ކުރިއަށް ގެންދާ ބައެއް މުހިންމު ހަރަކާތްތަކުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާ މި އިވެންޓުތައް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ކާފަ އަދި ޅަވިޔަނި އަތޮޅުގެ ހަތް ރަށަކަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އަދި މިވަގުތު މި ސަރަހައްދު ތައްޔާރުވަމުން މިދަނީ މި ރަށުގެ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ އަތޮޅު ތެރޭގެ ރަށުގަ ފުލުހުންގެ ޚިދްމަތް މިވަގުތު ޤާއިމްވެފަ ނެތް ހުރިހާ ރަށެއްގަ ފުލުހުންގެ މަރުކަޒުތައް ޤާއިމް ކުރުމަށްޓަކާ ހަމަ މި ރަސްމިއްޔާތުތައް ބާއްވާ ހަމަ ފުލުހުންގެ މަރުކަޒުތަކުގަ ބިންގާ އެޅުމުގެ މަސައްކަތް ކުރަމުންދާކަން އެބަ ފާހަގަކޮށްލެވޭ. މައިގަނޑު މަގްސަދަކީ ރަށްރަށުގަ މި ހުރި ފުލުހުންގެ ޚިދުމަތްތައް އިތުރަށް ފުޅާކޮށް، ރައްޔިތުންނާ ގާތުން ފުލުހުންގެ ޚިދުމަތް ގާއިމްކޮށްދީ، އަމާން މުޖުތަމައެއް ބިނާ ކުރުން ކަމަށް ސަރުކާރުން އެބަ ވިދާޅުވޭ. އަޅުމެންނަށް މި ދަތުރުފުޅު ތެރޭގަ ހަމަ މިފަދަ ވަރަށް ގިނަ ފުލުހުންގެ މަރުކަޒުތަކުގަ ބިންގާ އެޅިގެން ދިޔަ މަންޒަރު ފެނިގެންދޭ. މި ހިސާބުން ރައީސް މި ސަރަހައްދަށް ވަޑައިގަތުމަކީ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا أيها الكافرون. لا أعبد ما تعبدون. ولا أنتم عابدون ما أعبد. ولا أنا عابد ما عبدتم. ولا أنتم عابدون ما أعبد. لكم دينكم ولي دين. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ގާއިމްކުރުމަށާ، ފުލުހުންގެ ހިދުމަތް ދިނުމަށް އަމިއްލަ އިމާރާތްތައް ބިނާކުރުމަށް ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން، ކާފް ކާށިދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމުގެ ގޮތުން ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތް ރަސްމީކޮށް ފައްޓާދެއްވުން އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ޑެޕިއުޓީ ކަމިޝަނަރ އޮފް ޕޮލިސް، ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ކާށިދޫ ކައުންސިލްގެ ރައީސް، ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޑު ޓެސްޓު. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދެންމެ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގެން މި ރަށުގެ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތު. ދެން ކުރިއަށް މި ސަރަހައްދުގަ ކުރިއަށް ހަމަޖެހިފަ މި ވަނީ މި ރަށުގެ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ތަރައްގީ ކުރުމަށްޓަކާ މި ބޭނުންވާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދާ ހަމަ ވަޑައިގަތުމާ އެކީގަ ތިބޭފުޅުންނާ ހަމަޔަށް މި އިވެންޓް ވެސް ގެނެސްދޭނަން. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ އަޅުމެންނަށް ހަމަ ރަށްރަށުގެ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކާ ފުލުހުންގެ މުއައްސަސާތައް ތަރައްގީކޮށް ހިދުމަތް ދިނުމަށްޓަކާ ބޭނުންވާ މަރުކަޒުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ހަމަ ކުރަމުން ދާކަން އެބަ ފާހަގަކޮށްލެވޭ. ރަށްރަށުގެ ހަމަ މިއަދު މިތަންތަން ޤާއިމްވެގެން ދިޔަ ކަމުގަ ވީނަމަވެސް ސަރުކާރުގެ ހަމަ އިސްވެރިން ފާހަގަކުރައްވާ ގޮތުގަ މީ ވަރަށް ދުވަސް މީގެ އަހަރުތަކެއް ކުރިން ޤާއިމްވެ ރައްޔިތުންނަށް މިވަގުތު ހިދުމަތް ލިބެމުން ދާންޖެހޭ ފަދަ ތަންތަނުގެ ގޮތުގަ ފާހަގަކުރެވޭ. އެހެންނަމަވެސް ހިތާމައާއެކީގަ ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށުގަ އަދިވެސް ފުލުހުންގެ ހިދުމަތް ލިބެމުން ނުދާތީ މިކަން ކަށަވަރުކޮށްދީ ފުލުހުންގެ ހިދުމަތް ޤާއިމްކޮށްދިނުމުގެ މަސައްކަތް މިދަނީ ކުރަމުން. އަދި ހަމައެކީގަ މިވަގުތު ފުލުހުންގެ ހިދުމަތް ލިބެމުންދާ ތަންތަނުގަވެސް ހިދުމަތް ދެމުން މިދަނީ ގިނަ ތަންތަނުގަ އާއްމު ރައްޔިތުންގެ އިމާރާތްތައް ކުއްޔަށް ނަގައިގެން ކަމަށް ވުމާއެކީގަ ސަރުކާރުގެ ބެލުމުގެ ދަށުން ފުލުހުންނާ އަދި ހަމައެކީގަ މިފަދަ މުއައްސަސާތަކުގެ ހިދުމަތް ދެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ ސަރުކާރުން މިދަނީ މަސައްކަތް ކުރައްވަމުން. ދެން ހަމައެކީގަ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކަށް ބަލާއިރު ހަމަ ރަށުގެ ރައްޔިތުންގެ ދުޅަހެޔޮކަން ކަށަވަރު ކުރުމަކީ ސަރުކާރުގެ އަމާޒެއް ކަމަށް ހަމަ ވަޒީރު ވަނީ ވިދާޅުވެފަ. މި ކުޅިވަރާ ބެހޭ ވަޒީރު އަޅުމެންނާ ހަމަ އިއްޔެގެވެސް ވާހަކަފުޅު ދައްކަވަމުން ފާހަގަކުރައްވާފަ އެބަވޭ. އަމާޒަކީ ރާއްޖޭގެ ރައްޔިތުންނަކީ ދުޅަހެޔޮ އަދި ހަމައެކީގަ ކުޅިވަރުގެ ދާއިރާގަ ކުރިއަށް ދިއުމަށްޓަކާ ރަށްރަށުގަ މި ބޭނުންވާ ފުރުސަތުތައް ފަހިވެފަވާ މުޖްތަމައެއް ގޮތުގަ ޤާއިމްވެގެން ދިޔުން ކަމަށް. އަދި އެ ރަށްރަށުގަ އަޅުމެންގެ ގައުމީ އެކިއެކި ޓީމްތަކަށް ބަލާއިރުވެސް ހަމަ ރަށުގެ ޒުވާނުން ހަމަ ބޮޑު ނިސްބަތުން ހިމެނޭއިރު، މި އަލަށް ތަރައްގީ ކުރަމުންދާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކާ އެކީގަ ކުޅިވަރުގެ ދާއިރާ އިތުރަށް ހަރުދަނާ ކުރެވި، ގައުމީ ޓީމްތައް ތަމްސީލް ކުރާ ރަށްރަށުގެ ޒުވާނުންގެ އަދަދު އިތުރުވެގެން ދާނެ. އަދި ހަމައެކީގަ ވާދަވެރި މާހައުލެއްގެ ތެރޭގަ ވީހާވެސް ބޮޑަކަށް ހަމަ ކުޅިވަރުގެ ދާއިރާއަށް ލޯ ހުޅުވި އަދި ޝައުގުވެރިވާ ޒުވާނުންނަށް މި ފުރުސަތު ލިބިގެން ދާނެ ކަމަށް ސަރުކާރުން ޤަބޫލު ކުރައްވާ. އަދި ހަމައެއާއެކީގަ އަޅުމެންގެންނަކީ ރާއްޖޭގެ މި އޮބެސިޓީ ނުވަތަ ދެކުނު އިރުމަތީ އޭޝިޔާ ސަރަހައްދަށް ބަލާއިރުވެސް ފަލަބަލި އެންމެ ބޮޑަށް އާބާދީގެ ނިސްބަތުން އޮތް ޤައުމު ކަމަށް ވުމާއެކީގަ ރާއްޖޭގަ މިފަދަ ސެންޓަރެއް ޤާއިމް ކުރެވިގެން ދިއުމާއެކީގަ ރަށްރަށުގަ މި ހިދުމަތް ފުޅާ ކުރެވި، މި ހިދުމަތް ލިބެން ދިއުމާއެކީގަ ދުޅަހެޔޮކަން މަތީގަ ދެމިހެއްޓުމަށްޓަކާ ހުރިހާ އުމުރެއްގެ ބަޔަކަށްވެސް ހަމަ އެ ފުރުސަތު ލިބިގެން ދާނެކަން ހަމަ އެބަ ފާހަގަކޮށްލެވޭ. ރާއްޖޭގެ މިފަދަ ސެންޓަރުތަކަށް ބަލާއިރު އަޅުމެންނަށް ޖިމް ފަދަ ތަންތަން ނުވަތަ މިފަދަ އިންސްޓްރަކްޓަރުންނާއެކީގަ މި އެހީތެރިކަން ލިބޭ މައިގަނޑު ސަރަހައްދަކަށް މި ހިމެނެނީ ގްރޭޓަ މާލެ އޭރިއާ އަދި ބައެއް ސިޓީ ސަރަހައްދުގެ އަދި މަދުން ނަމަވެސް ރަށްރަށުގަ މި ހިދުމަތް ލިބެން ހުންނަ ކަމުގަ ވިޔަސް އާއްމު ގޮތެއްގަ ރާއްޖޭގަ މި ހިދުމަތް ގާއިމްވެފަ ނުވެ ހުރޭ. މި ރަށަށް ބަލާއިރުވެސް މި ރަށަކީ އާބާދީގެ ގާތްގަނޑަކަށް 2000އެއްހާ މީހުން ދިރިއުޅެމުންދާ ރަށަކަށް ވުމާއެކީގަ މި ރަށުގަވެސް ހަމަ އެކި އުމުރުފުރާގެ މީހުންނަށް ހަމަ މި ބޭނުން ކުރެވޭނެކަން ހަމަ ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ ވަރަށް ގިނަ ރަށްރަށުގަ މިފަދަ ރެކްރިއޭޝަން ސެންޓަރުތައް ތަރައްގީކޮށް ކުޅިވަރު އިތުރަށް ކުރުމަށްޓަކާ އެބަ މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު މި ސަރަހައްދަށް ވަޑައިގަތުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والعصر. إن الإنسان لفي خسر. إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ކާފް ކާށިދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. ކާފް ކާށިދޫ އެފްއާރްސީގެ ބިންގާ އަޅުއްވާ ދެއްވުމަށް ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދު، އަދި އަރިހުގަ ދާއިރާގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރު، ކާފު ކާށިދޫ ކައުންސިލްގެ ރައީސް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު ދަންނަވަން. ޝުކުރިއްޔާ. ތިޔަ އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ކާފު ކާށިދޫއަށް މި ކުރައްވާ ދަތުރުފުޅުގަ އެ ރަށުގަ އުމްރާނީ މަސައްކަތަކަށް ބަލާލާއިރުގަ ތިންވަނަ ޕްރޮޖެކްޓްގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ގޮތުން ރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބޭއްވި ރަސްމިއްޔާތު. ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާފަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން މި ނިންމާފާ މަސައްކަތްތަކުގެ ތެރެއިން ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރަކީ ހަމަ މީގަ މުހިއްމު އެއް މަސައްކަތްކަން ފާހަގަކޮށްލެވޭ. މި މަސައްކަތަކީ ރަށްރަށުގަ ތިބެގެން ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ މި ދާއިރާއިން ހަމަ ބޭނުންވާ ވަސީލަތްތައް ތަރައްގީ ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ މުހިއްމު މަސައްކަތެއް. ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކުގަ ކަސްރަތު ކުރުމާ ހެލިފެލިވެ އުޅުމާ އަދި ހަމަ ތަފާތު އިންޑޯ ކުޅިވަރުތައް ކުޅެވޭނެ މަގު މި އެބަ ތަނަވަސްކޮށްދެވިގެންދޭ. އެގޮތުން މީގަ ކުރިން ރަށްރަށުގަ ނެތް ބައެއް ކަހަލަ ޓޭބަލް ޓެނިސް ފަދަ އަދި ހަމަ މިފަދަ އިންޑޯ އެކި އެކި ކަހަލަ ކުޅިވަރު ކުޅެވޭނެ ވަސީލަތްތައް ޤާއިމް ކުރެވިގެން ދާނެ. މި ސެންޓަރުތަކާ އެކީގަ މި ވެގެންދަނީ ރަށްރަށުގަ ތިބެގެން ވެސް މިފަދަ ކުޅިވަރުތައް ކުޅެވޭނެ ފުރުސަތާ އަދި ހަމަ ހެލިފެލިވެ އުޅުމަށް ހަމަ މި ފަހިކޮށްދެވޭ މުހިއްމު ފުރުސަތަކަށް. އެރަށުގަ ދެން ކުރިއަށް އޮންނާނީ ރަށުގެ ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަންގެ ބިންގާ އެޅުން ނުވަތަ ސިއްހީ މަރުކަޒަށް ޖާގަ އިތުރުކުރުމުގެ މި މަސައްކަތުގެ އަމަލީ ގޮތުން ހަމަ މި މަސައްކަތް ފެށުން. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކާށިދޫގަ ހަތަރު މަޝްރޫއަކާ ގުޅޭ ކަންކަން އެބަ ކުރިއަށް ގެންދަވާ. އެގޮތުން އެންމެ ފުރަތަމަ ވަނީ އެރަށުގަ ރިހެބިލިޓޭޝަން ސެންޓަރެއް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ފަށާފަ. އަދި އެއަށް ފަހުގަ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމާ އަދި އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރެއް ތަރައްގީ ކުރުމަށްޓަކާ އެ ސެންޓަރުގެ ބިންގާ އެޅުން. ކުރިއަށް ދެން އޮންނާނީ ކާށިދޫގެ ސިއްހީ މަރުކަޒުގެ މި އިތުރުކުރެވޭ ޖާގަ މި މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ މި މަސައްކަތް ފެށުން. މި ހިސާބުން މިކަމާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ވަފާއާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ. ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އެއް އިވެންޓަށް ފަހު އަނެއް އިވެންޓުގެ އެމަނިކުފާނު މި ގެންދަވަނީ ބައިވެރިވެވަޑައިގަންނަވަމުން. މި މުޅިން ހަމަ ރަށުގެ ތަރައްގީއާ އަދި ހަމައެކީގަ ރަށުގެ ރައްޔިތުން ހަމަ އިންތިޒާރާ ގުޅިފަވާ ދިގު މި މުއްދަތެއްގެ އުއްމީދުތަކެއް ކަމަށް ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ އަޅުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ އެއްކަމަކީ ރަށުގެ ސިއްހީ އިންތިޒާމްތައް ނުވަތަ ސިއްހީ ހިދުމަތުގެ ފެންވަރު މި ސަރަހައްދުގެ ރަށުގެ ދަށްވުމާއެކީގަ އެކަމުގެ ކަންބޮޑުވުން ހަމަ ރައްޔިތުންގެ އޮތްކަން ފާހަގަކުރެވިގެން ދިޔަ. ރައީސާ އެކީގަ ބޭއްވި އެކި ބައްދަލު ކުރެވުންތަކުގަ ވެސް ހަމަ މި ވާހަކަ ފާހަގަކުރުމާއެކީގަ ރައީސް ހަމަ އެކި އެކި ޕޯޑިއަމްތަކުގަ ވާހަކަ އެކި ރަށުގަ ދެއްކެވިއިރު ހަމަ ފާހަގަކުރެއްވި އެއްކަމެއް، ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް އަސާސަކަށް ނުވަތަ ސިޔާސަތަކަށް ދެން ވެގެން ދާނީ ސިއްހީ ދާއިރާ އިތުރަށް ހަރުދަނާ ކުރުމުގެ ގޮތުން އަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރޭގަ ވެސް ހަމަ ބޮޑު އިންސައްތައެއް ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ ހިމެނިގެން ދާނެކަން ރައީސްގެ ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. މިރަށުގެ ސިއްހީ ހިދުމަތަށް ބަލާއިރު، މިރަށުގެ ސިއްހީ ހިދުމަތަކީ މި އަދި 24 ގަޑިއިރު ދެވޭ ހިދުމަތެއް ނޫން. ގާތްގަނޑަކަށް 16 ގަޑިއިރު ހިދުމަތް ދެވޭއިރު، މިރަށުގެ ކައުންސިލުން ހަމަ ފާހަގަކުރައްވާ ގޮތުގަ 16 ގަޑިއިރު ހިދުމަތް ދިނުމަށްޓަކާ ވެސް ބޭނުންވާ އެކަށީގެންވާ އަދަދަށް މުވައްޒަފުން ނެތްކަމުގެ ދަތިކަން ހަމަ ސިއްހީ މަރުކަޒަށް ވަނީ ކުރިމަތިވެފަ. އަދި ހަމައެކީގަ ކާށިދޫ ވަށައިގެން މިއޮންނަ ކަނޑަކީ މި ވަރަށް ގަދަ މާ ކަނޑެއް ކަމަށް ވުމާއެކީގަ، ސިއްހީ އެކި އެކި ހިދުމަތްތަކާ އަދި އެނޫންވެސް ކަންތައްތަކުގަ ރަށުން ބޭރަށް މި ދާން ޖެހޭ ޖެހުމުގަ ވަރަށް ގިނަ ތަކްލީފްތަކެއް ރައްޔިތުން އެބަ އުފުލަމުން ގެންދޭ. މި ރަށަށް ބަލާއިރު ހަމަ ވިއްސާރަ މޫސުމާއެކީގަ ކަނޑުތައް އާދަޔާ ހިލާފަށް ގަދަވެގެން ދިއުމާއެކީގަ އެ ދުވަސްވަރު ހަމަ ސިއްހީ ހިދުމަތް ހޯދުމަށްޓަކާ ރަށްރަށަށް ދިއުން މީ ހަމަ ވަރަށް ބޮޑު ތަކުލީފަކަށް މި ވަނީ ވެގެން ގޮސް. އެހެންކަމަށް ވުމާއެކީގަ މި ރަށުގަ ސިއްހީ މަރުކަޒެއް ޤާއިމް ކުރެވިގެން ދިއުމާއެކީގަ މީ މި ރަށުގެ ރައްޔިތުންނަށް ލިބިގެން ދާނެ ހަމަ ވަރަށް ބޮޑު ލުއިފަސޭހަކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގަތުމާއެކީގަ ކާށިދޫގަ މި ޤާއިމް ކުރެވޭ އާ އެކްސްޓެންޝަން އިމާރާތް، ސިއްހީ މަރުކަޒުގައި އާ އެކްސްޓެންޝަން އިމާރާތް ހުޅުވުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދޭނަން. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ މިފަދަ އެ އެކްސްޓެންޝަން އިމާރާތްތައް ތަރައްގީ ކޮށްދެވެމުން ދާއިރު، ބައެއް ރަށްރަށުގެ ހަމަ ލެބޯޓްރީ ހިދުމަތްތަކާ މިތަންތައްވެސް ހަމަ އިތުރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މިފަދަ ތަންތަން ހުޅުވުމުގެ ސަބަބުން ހަމަ ކުރިން އޮތް ތަނުގަ ދުރު މުސްތަގްބަލްގަ ހަމަ ރާއްޖޭގެ ސިއްހީ ނިޒާމު އިތުރަށް ހަރުދަނާވެގެން ދާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މި ވަގުތު ހަމަ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން ރަސްމިއްޔާތަށް ޖެހިލާނަން. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ ސިއްހީ ހިދުމަތް ފުޅާކުރުމަށްޓަކާ ރަށުގެ ހަމަ އެކްސްޓެންޝަން އިމާރާތްތަކާ އަދި މުވައްޒަފުންގެ ދަތިކަން ހުރި ތަންތަނަށް އެތަންތަން ޤާއިމްކޮށްދިނުމުގެ މަސައްކަތް ކުރަމުން ދާކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. އަދި މިހާ ހިސާބުން ތިބޭފުޅުންނާ މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ކާފް ކާށިދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. މި ރަސްމިއްޔާތަކީ ކާފް ކާށިދޫ ސިއްހީ މަރުކަޒަށް އަލަށް އިތުރުކުރެވޭ އިމާރާތުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެއްޓެވުމަށް ބޭއްވޭ ރަސްމިއްޔާތެއް. ކާށިދޫ ސިއްހީ މަރުކަޒަށް އަލަށް އިތުރުކުރެވޭ އިމާރާތުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާދެއްވުން އެދި މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ހެލްތް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، އެމްޓީސީސީގެ މެނޭޖިން ޑިރެކްޓަރ، ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަދި ކާށިދޫ ކައުންސިލްގެ ރައީސަށް. ޝުކުރިއްޔާ. މިހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މިރަށުގެ ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން އިމާރާތް ފެށުމަށްޓަކާ މި ބޭއްވިގެންދިޔަ ހާއްސަ ރަސްމިއްޔާތު. ކުރިއަށް ދެން އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންނާ އަދި ހަމައެކީގަ ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަފާ މެދުވެރިކޮށް މި އަޅުމެން މި ގެނެސްދިނީ ކާފު ކާށިދޫގެ ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު. ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ބިންގާ އަޅުއްވާދެއްވީ ސިއްހަތާ ބެހޭ ވަޒީރު. ކުރިއަށް ދެން އެރަށުގަ އޮންނާނީ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ބައްދަލުކުރުމަށް ފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މި ވަގުތަށް އަޅުމެން މި ގެނެސްދިން ހަމަ ލައިވް ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.